ย่อมทำความเห็นหื้อตรงหื้อแจ้งนึ่ง จิตของผู้ฟังย่อมเลื่อมใสได้นึ่ง ห้าประก๋านนี้ก็จะบังเกิดแก่ท่านผู้ฟัง โยมป้อโยมแม่ ท่านผู้ฟังรายก๋านธรรมะยามเย็นในวันนี้ ซึ่งอาตมาภาพนั้น ก็ได้ทราบถึงในส่วนของบุญตี้เกิดจากก๋านฟังธรรม ก็จะได้นำในส่วนของอนุโมทนาทานอันไพเราะ ตี้พระพุทธเจ้าของเฮาได้ตรัสมอบหื้อแก่ต้านตังหลาย ซึ่งมีในสมัยพระทีปังกรพุทธเจ้า ในสมัยนั้นอุบาสกชาวรามนครเหล่านั้น ถวายมหาทานแก่ภิกษุสงฆ์ มีพระพุทธเจ้าเป๋นประธานแล้ว ก็บูชาพระผู้มีพระภาคเจ้า ซึ่งเสวยเสร็จ จักพระหัตถ์ออกจากบาตรแล้ว ด้วยดอกไม้และของหอมเป๋นต้น อีกถวายบังคมแล้ว อยากจะฟังอนุโมทนาทาน จึงเข้าไปนั่งใกล้ๆ คนตังหลาย ลำดับนั้นพระศาสดาก็ได้ทรงทำอนุโมทนาทานอันไพเราะอย่างยิ่ง จับใจ๋ของอุบาสกเหล่านั้นว่า ธรรมดาทานกล่าวว่าเป๋นต้นเหตุ เป๋นต้นสำคัญของสุขเป๋นต้น ยังกล่าวว่า เป๋นตี้ตั้งของบุญและกุศล ตี้ท่านทั้งหลายได้กระทำย่อมไปสู่พระนิพพาน ทานเป๋นเครื่องป้องกั๋นของมนุษย์ ทานเป๋นเผ่าพันธุ์ เป๋นเครื่องนำหน้า ทานเป๋นคติสำคัญของสัตว์ตี้ถึงความทุกข์ ทาน ท่านแสดงว่าเป๋นนาวา เป๋นเรือ เครื่องจ้วยข้ามทุกข์ และทานท่านสรรเสริญว่าเป๋นนคร เพราะป้องกั๋นภัย ตี้พึ่งพาอาศัยของคนตังหลายเสมอด้วยว่าทานบ่มีในโลก เพราะฉะนั้น ท่านทั้งหลายจึงบำเพ็ญทานด้วยก๋านทำต๋ามอัธยาศัย ผู้มีปัญญาในโลกนี้ ผู้ยินดีในประโยชน์เกื้อกูล จะบ่พึงหื้อทานทั้งหลายตี้เป๋นเหตุแห่งโลกสวรรค์ ได้ยินว่าทานเป๋นแดนเกิดสมบัติในเทวดาทั้งหลาย จะบ่พึงหื้อทานอันหื้อถึงซึ่งความสุข ทานเป๋นเครื่องยังจิตหื้อร่าเริง ฉะนั้นทานย่อมเป๋นทรัพย์ตี้ทั่วไปแก่ และก็ป้องกั๋นภัยโจรภัย อภิรภัย ราชภัย อุทกภัย และอัคคีภัย ทั้งนั้น ย่อมหื้อสาวกญาณภูมิ ปัจเจกพุทธภูมิ ตลอดถึงพุทธภูมิ ฉะนั้น ก๋านฟังธรรมย่อมเป๋นบุญ เป๋นกุศล เป๋นประโยชน์ สิ่งตี้เฮาบ่เกยฟังก็ได้ฟัง ฟังแล้วก็เกิดความเข้าใจ๋ แล้วก็ทำหื้อหมดความสงสัย และทำหื้อเห็น หื้อซื่อตรง เป๋นสัจธรรม และก็บังเกิดความเลื่อมใสในธรรมเหล่านั้น แล้วนำมาปรับใจ๊เพื่อเกิดประโยชน์แก่ตนและผู้อื่นต่อไป ในวันนี้นิทานชาดกอีกเรื่องนึ่ง ตี้จะนำมาเล่าหื้อท่านทั้งหลายได้ฟังในรายการธรรมะยามเย็นในวันนี้ นิทานชาดกเป๋นสมบัติล้ำค่าของชาวพุทธเฮา นิทานชาดกนี้บ่ใจ้เป๋นเรื่องตี้แต่งขึ้นเพื่อสอนคุณธรรม แต่นิทานชาดกคือเรื่องในอดีตชาติของพระสัมมาสัมพุทธเจ้า ตี้พระองค์ทรงแสดงแก่ภิกษุในโอกาสต่างๆ เพื่อเป๋นแบบแผนในก๋านทำความดี ผู้ฟังนิทานชาดกฟังด้วยความพิจารณา และในตี้สุดนำหลักธรรมตี้ได้ไปใจ๊หื้อเป๋นคุณประโยชน์แก่ตั๋วเก่าและผู้อื่น ชาดกในวันนี้จื้อว่า เภริวาทชาดก ชาดกว่าด้วยโต้ษของก๋านบ่ฮู้จักประมาณ เชตวันมหาวิหาร นครสาวัตถี ครั้งนึ่ง เมื่อพระสัมมาสัมพุทธเจ้าประทับ ณ เชตวันมหาวิหาร ทรงทราบว่าพระภิกษุรูปนึ่งเป๋นคนว่านอนสอนยาก จึงตรัสเรียกพระภิกษุรูปนั้นมาเพื่อซักถาม ครั้งภิกษุรูปนั้นยอมฮับแล้ว พระบรมศาสดาจึงทรงตำหนิแล้วกล่าวด้วยมัทธุสวาจา แล้วทรงระลึกชาติแต่หนหลังด้วยบุพเพนิวาสานุสติญาณ ก็ได้นำในเรื่องของเภริวาทชาดกมาตรัสเล่า ซึ่งภิกษุผู้สอนยากนี้ ก็อยากตี้จะฮับฟังว่าในอดีตชาติของตนนั้น บ่ใจ้ว่าดื้อมาในชาตินี้ ในอดีตชาติก็เคยดื้อมาก่อน ดังโยมป้อโยมแม่ทั้งหลาย ท่านผู้ฟังก็ลองฮับฟังดูว่าเป๋นเช่นใด ในเนื้อหาของชาดกในครั้งนี้ ในอดีตสมัยเมื่อพระเจ้าพรหมทัตครองราชสมบัติตี้กรุงพาราณสี ก็ได้โปรดหื้อมีงานนักขัตฤกษ์เป๋นประจ๋ำทุกๆ ปี๋ ครั้งนึ่ง สองป้อลูกนักตี๋ก๋อง ได้จวนกั๋นไปแสดงก๋านตี๋ก๋องในงานนี้ตวย ฝีมือลวดลายก๋านตี๋ก๋องของป้อลูกทั้งสองนี่ก็ครึกครื้น เป๋นตี้ถูกอกถูกใจ๋ปอใจ๋แก่คนตังหลายก็มาชมเป๋นจ๋ำนวนมาก นอกจากนี้ เขาตังสองก็ยังแสดงท่าร่ายรำ ประกอบก๋านตี๋ก๋อง ได้แปลกหูแปลกต๋า อันเป๋นตี้ประทับใจ๋แก่คนตังหลาย บ่ว่าจังหวะก๋องกาจะเป๋นจาใดก็ต๋าม ดังนั้นทุกครั้งตี้สิ้นเสียงก๋อง ผู้ชมตังหลายก็ปรบมือ ชอบอกชอบใจ๋กั๋น แล้วก็กับเงินเหรียญตี้เขามอบหื้อเป๋นรางวัล ก็ได้เป๋นจ๋ำนวนมาก ป้อลูกตังสองแสดงก๋านตี๋ก๋องไปตลอดคืน จ๋นกระทั่งงานก็เลิก ก็ปากั๋นสะพายก๋องแล้วก็ถุงย่ามใบใหญ่ตี้ใส่เงินกลับบ้าน ลูกจายก่ำลังอยู่ในวัยรุ่น ยังบ่หายครึ้มอกครึ้มใจ๋ ยังติดใจ๋ ยังใค่ม่วนอยู่ ตี๋ไปตวยตาง เดินไปตวย ตี๋ไปตวย ก็ได้รัวก๋องตี๋กระหน่ำมาต๋ามตางด้วยความคึกคะนอง หนตางกลับบ้านของตังสองป้อลูกเป๋นตางเปลี่ยว ต้องเดินลัดป่าผ่านเข้าไปในดงโจ๋ร บ่มีตางหลีกเลี่ยง ป้อก็ได้เตือนลูกว่า เออ ลูก ถ้าว่าตี๋ก๋องตี๋เล่นจาอี้ ตี๋เอาม่วนจาอี้ มันจะบ่ดีนะ เดี๋ยวโจ๋รเดี๋ยวหยังก็จะฮู้จะได้ยิน ก็จะมาปล้นมาทำร้ายเฮาได้ เอาอี้ ถ้าลูกจะตี๋แต๊ๆ ก็เพราะว่าไหนๆ ลูกก็ห้ามบ่ได้ละ จะตี๋ติ๊กๆ เอาละ ก็บ่ห้าม ป้อก็บ่ห้าม แต่หื้อเลือกตี๋จังหวะเพลงตี้ใจ๊ในขบวนพิธี และตี๋เป๋นระยะระยะ อย่าตี๋กระหน่ำพร่ำเพรื่อ ตี๋ไปเล่นไปตี๋ไปเรื่อย ฉะนั้นพวกโจรจะได้หลงเข้าใจ๋ว่ากำลังมีเจ้านาย หรือคนใหญ่คนโตเดินทางผ่านมา จะได้รีบหนีไปหื้อไก๋ๆ บ่มายุ่งกับเฮาได้ ลูกจายได้ยินป้อห้ามปรามแล้ว แต่ก็บ่ได้เจื้อฟัง กลับอู้อวดดีว่า ป้อบ่ต้องกั๋ว บ่ต้องกั๋ว ฉันจะกระหน่ำกลองให้พวกมันเตลิดไปเลย ว่าจาอี้ อวดป้อ แล้วก็ยังฟังเตื้อ ก็ยังมาลำพองใจ๋ว่า เดี๋ยวฉันจะตี๋หื้อโจ๋รเนี่ยจ๋นกั๋วจ๋นเตลิดเพิดไปเลย อี้เป๋นต้น ว่าแล้วก็กระหน่ำตี๋ก๋องต่อไป แต่เนื่องจากก็ยังมีความเกรงใจ๋ป้ออยู่ ตี้ว่าป้อสอนป้อบอกไป เออ อ่ะ ก็บ่เป๋นหยัง อั้นก็ปรับพ่อง เล่นพ่อง แต๊พ่อง แต่ว่าต๋อนแรกนี่ก็ตี๋ในจังหวะตี้ป้อบอกอยู่ หมู่โจ๋รตังหลายได้ยิน โอ้ บ่ากะลัง จังหวะตังหลายนั้น ตี้ได้ยินเสียงก๋องในจังหวะตี้ใจ๊สำหรับตี๋ประโคมเวลาเจ้านายเดินทาง ก็ตกใจ๋กั๋วเจ้านาย หรือว่ากั๋วเจ้าหน้าตี้ ตี้ว่าต๋ามขบวนเจ้านายมา กั๋วเจ้าหน้าตี้บ้านเมืองตี้ต๋ามมาในขบวน จะมองหันแล้วก็กั๋วโดนจับเนาะ โจ๋รเนาะ ก็ได้ไปหลบไปซ่อนตั๋วอยู่ห่างๆ บ่กล้าโผล่หน้าออกมา แต่ครั้นเวลาผ่านไปสักกำ เป๋นว่าลูกจายก็ฮู้สึกก้ายหำเมาะ จะเปลี่ยนจังหวะก๋องตี้ว่าตี๋มาเนี่ย เป้ย เกือบชั่วโมงแล้วนะ ป้อตี๋ซ้ำๆ มาอย่างเงี้ย ก้ายละ เออ พิเรนกะ พลิกแพลงตี๋จังหวะอื่น เอาละ เล่นพ่องแต๊พ่อง สนุกสนานระทึกใจ๋ เสียงก๋องดังลั่นไปทั่วป่า บ่มีเว้นระยะเลย พวกโจ๋รตี้ซุ่มฟังอยู่ได้ยินเสียงก๋องจังหวะโลดโผน เปลี่ยนไปเปลี่ยนมาอย่างนั้น ก็เริ่มกึ๊ดได้ละ เฉลียวใจ๋ละว่า เออ กึ๊ดได้ละว่า คงจะบ่ใจ้ก๋องในขบวนเกียรติยศของเจ้านาย แน่นอนละ บ่ใจ้ละ จึงได้สะกดรอยต๋ามดู กำนี้หื้อไปหันตั๋วเลย บ่ต้องฟังก้าเสียง ขอหันตั๋วเตย ครั้นเห็น เออ เป๋นว่ามีสองป้อลูกตะอั้นน่ะ อ๋อ เดินอยู่ในป่าต๋ามลำพัง โดยมีลูกจายตี๋ก๋องเล่นอยู่ ก็ทำหื้อโจ๋รเหล่านี้มิ่งกะ โกรธเป๋นอันมาก จึงปากั๋นวิ่งกรูเข้ามารุมทุบตี๋สองป้อลูก เสียสะบักสะบอม เจ็บปวดหมด โดนตี๋โดนซ้อม ปายปอก็เอาถุงเงิน ถุงย่ามเงิน ทรัพย์สินตี้ติดตั๋วมา เอาไปหมดเสี้ยง เมื่อพวกโจ๋รกลับไปหมดแล้ว ผู้เป๋นป้อก็ก้อยๆ อ๋อ พยุงร่างก๋าน ก๋านมาละ บอบช้ำร่างก๋ายหมด ก๋านเข้าไปหาลูก ซึ่งมีสภาพเช่นเดียวกั๋น แล้วก็กล่าวสั่งสอนด้วยเสียงอันสั่นเครือ กระท่อนกระแท่นว่า ก๋องนั้นตี๋ดีๆ ก็มีประโยชน์ แต่บ่ควรตี๋กระหน่ำบ่หยุดหย่อนเช่นนี้ เพราะถ้าตี๋พร่ำเพรื่อคึกคะนองเกินไป ก็จะก่อหื้อเกิดเรื่องเลวร้าย เงินทองวอดวาย เกือบเถิงต๋ายอย่างวันนี้ แล้วปากั๋นโสมสารกลับบ้านไปต๋ามความยากลำบาก แสนสาหัส เรื่องราวตี้ได้เล่าหื้อกับกล่าวหื้อต้านผู้ฟังโยมป้อโยมแม่ฟังไปนั้น เมื่อพระสัมมาสัมพุทธเจ้าตรัสเถริวาทชาดกจบแล้วก็ได้ประชุมชาดกว่า ลูกจายในครั้งนั้นน่ะ ได้มาเป๋นภิกษุผู้สอนยาก ส่วนบิดาในครั้งนั้นได้เสวยจาติเป๋นพระพุทธเจ้าพระองค์เอง ซึ่งต้านผู้ฟังโยมป้อโยมแม่ทุกท่านได้ฟังแล้ว จะได้ข้อคิดก็คือ นึ่ง กำตักเตือนสั่งสอนของคนใหญ่ ย่อมมีคุณค่าควรแก่ก๋านฮับฟัง เพราะว่าผู้ใหญ่ผ่านโลกมามากกว่า ย่อมมองเห็นก๋านไก๋ คาดคะเนอะหยังมักบ่พลาด ผู้ใหญ่ตี้ดีๆ มีคุณธรรม ย่อมชักนำหื้อเฮาไปสู่ความสำเร็จได้ ประก๋านตี้สองนั่นก็คือ ก๋านจะทำอะหยังก็ต๋าม ต๋ามใจ๋ตั๋วเก่า ทำต๋ามความคึกคะนอง บ่ฮู้จักประมาณ บ่คำนึงเถิงกาลเทศะ ย่อมเกิดโต้ษและภัยแก่ตั๋วเฮาเป๋นอันแน่นอน ฉะนั้น ต้านผู้ฟังรายก๋านธรรมะ ในเรื่องชาดกเถริวาทชาดกนี้ พระพุทธเจ้าก็ได้ตรัสในเรื่องของภิกษุว่านอนสอนยาก ก็ได้กล่าวเถิงอดีตชาติของต้าน ได้ฟังเช่นนี้แล้ว ก็จะได้เป๋นธรรมตี้นำมาปรับใจ๊ในชีวิตประจ๋ำวันของเฮาได้ เพื่อเป๋นประโยชน์และแก่ต๋นและผู้อื่นต่อไป เรื่องนี้ก็เป๋นอีกเรื่องนึ่งตี้จะกล่าวเถิงบุคคลในพระพุทธศาสนาของเฮา ในสมัยตี้พระพุทธเจ้าของเฮายังมีพระชนม์ชีพอยู่ แล้วก็สืบเนื่องในอดีตต่างๆ ลองมาฮับฟังดูว่า เรื่องนี้จื้อว่าประวัติของพระภัททกปิราณีเถรี ซึ่งจะมีเรื่องเกี่ยวกับทองคำกับเส้นทางก๋านสร้างบารมีของผู้มีบุญในพระไตรปิฎก หากว่าต้านตังหลายเป๋นผู้หญิงตี้หน้าต๋าสวยงาม เกิดในตระกูลตี้ดี แต่ว่ามีกลิ่นตั๋วเหม็นขนาดตี้สามีทนบ่ไหว จ๋นต้องไล่ออกจากบ้าน คุณจะแก้ปัญหานี้อย่างใด ก็ลองฟังเรื่องประวัติของพระภัททกปิราณีเถรีดูเนาะ หรือว่าพระภัททา ซึ่งในสมัยตี้นี้เฮาอยากจะหื้อต้านตังหลายได้ฟังเรื่องราวของผู้หญิงคนนึ่ง ซึ่งเคยประสบปัญหานี้ และสามารถหาทางออกตี้สวยงามได้อย่างรวดเร็ว โดยตี้ตั๋วเธอนั้นก็บ่ได้คาดคิด บ่ได้คาดเถิงว่าก๋านกระทำเช่นนี้จะทำหื้อเป๋นสิ่งตี้ดีขึ้น ผู้หญิงคนนี้ในจาติสุดท้ายก็ได้เป๋นพระอรหันตเถรีเน่อ ผู้มีความสามารถในก๋านระลึกชาติเป๋นเยี่ยม จ๋นกระทั่งได้ฮับก๋านยกย่องจากพระสัมมาสัมพุทธเจ้าว่าเป๋นเลิศกว่าภิกษุณีตังหลาย ในด้านผู้มีบุพเพนิวาสานุสติญาณ ก็คือว่ามีญาณอันเป๋นเครื่องระลึกชาติได้ จื้อของต้านนั้นก็คือ พระภัททกปิราณีเถรี ในสมัยพระสัมมาสัมพุทธเจ้า พระนามว่าประทุมุตตระ พระภัททกปิราณีเกิดเป๋นหญิง และได้แต่งงานกับชายหนุ่มในตระกูลเศรษฐี อาศัยอยู่ในกรุงหังสวดี นางนี่เป๋นผู้มีศรัทธาเลื่อมใสในพระพุทธศาสนา แล้วก็หมั่นสร้างบุญสร้างกุศลเป๋นประจ๋ำ วันนึ่ง นางก็ไปฟังธรรมกับสามี แล้วก็หันพระศาสดาทรงสถาปนาภิกษุณีรูปนึ่งไว้ในต๋ำแหน่งภิกษุณีผู้เลิศตางปุพเพนิวาสานุสติญาณ ก็คือระลึกชาติได้ นางจึงบำเพ็ญมหาทานกับพระศาสดาแล้วก็พระภิกษุสงฆ์ แล้วก็ตั้งความปรารถนาตี้จะได้ต๋ำแหน่งนั้น ในสมัยของพระพุทธเจ้าพระองค์ใดพระองค์นึ่งในอนาคต นี่คือความปรารถนาของนาง สามีของนางในจาติสุดท้ายก็คือพระมหากัสสปะ ก็ตั้งความปรารถนาตี้จะได้ต๋ำแหน่งผู้เป๋นเลิศในตางถือธุดงค์เป๋นวัตร จากนั้นทั้งสองก็สร้างบุญกุศลร่วมกั๋นมาตลอด เมื่อพระผู้มีพระภาคเจ้าปรินิพพานแล้ว เศรษฐีผู้เป๋นสามีของนางเจิญจวนญาติมิตรสร้างพระเจดีย์ด้วยรัตนะสูง 7 โยชน์ แล้วก็ปลูกต้นพญารังตี้มีดอกบานสะพรั่งสวยงาม เพื่อบูชาพระศาสดา ส่วนนางก็จัดเครื่องบูชา แล้วก็ตกแต่งประดับประดาพระเจดีย์นั้น โดยใจ๊จ้างเจ็ดคนนำรัตนะเจ็ดอย่าง มาทำตะเกียง 70,000 ดวง จากนั้นก็เอาน้ำมันหอมใส่จ๋นเต๋มทุกดวง แล้วจุดประทีปไว้ตี้พระเจดีย์ จ๋นไฟลุกสว่างไสวสวยงามเจิดจรัสเจิดจ้า เพื่อบูชาพระสัมมาสัมพุทธเจ้า นอกจากนี้ นางยังหื้อช่างทำหม้อตี้เต๋มไปด้วยรัตนะอันล้ำค่าต่างๆ ไปประดับเจดีย์ ระหว่างหม้อทุกๆ แปดหม้อมีวัตถุตี้ควรบูชาทำด้วยทอง ตั้งไว้ตี้ประตู๋ทั้งสี่ของเจดีย์ ยังมีเสาระเนียดทำด้วยรัตนะ แก้วแหวนเงินทอง แต้นตี้ทำด้วยรัตนะ มีธงรัตนะ แล้วก็ปลูกดอกไม้น้ำสวยงามในคูน้ำ ทำหื้อบริเวณเจดีย์งดงามแล้วก็รุ่งเรืองสว่างไสวราวกับพระอาทิตย์ส่องแสง นางแล้วก็ท่านเศรษฐีบูชาพระสัมมาสัมพุทธเจ้า แล้วก็ถวายตานแด่พระสงฆ์ตลอดชีวิต เมื่อละโลกไปแล้วนางก็ได้ไปเกิดในสวรรค์ มีทิพยสมบัติอันอลังการ เวียนว่ายต๋ายเกิดอยู่แต่ในสุคติภูมิ เคียงคู่เศรษฐีผู้เป๋นสามีเสมือนเงาตี้ติดต๋ามตั๋วกั๋นไป ทุกภพทุกชาติ จาตินึ่ง ในยุคตี้บ่มีพระสัมมาสัมพุทธเจ้ามาบังเกิด เศรษฐีสามีได้เป๋นพระราชาแห่งกรุงพาราณสี นางก็ได้เป๋นมเหสีของพระราชา แล้วก็เป๋นตี้โปรดปรานของพระราชาเป๋นขนาด บ่มีใผยิ่งกว่านาง เพราะมีความรักความผูกพันกั๋นมาแต่ในภพจาติก่อน วันนึ่ง นางก็ได้ถวายปิณฑบาตแด่พระปัจเจกพุทธเจ้าแปดพระองค์ แล้วก็สร้างมณฑปแก้วประทับทองตี้งดงาม สูง 100 ศอก แล้วก็อาราธนาพระปัจเจกพุทธเจ้าเนี่ยเข้ามารับมหาทาน จาติต่อมา นางก็ได้แต่งงานกับจายในตระกูล กุมภีตี้มั่งคั่งไปด้วยทรัพย์สมบัติตังหลาย คันเติบใหญ่เจริญวัยขึ้น นางก็ได้แต่งงานกับจายในตระกูลตี้มั่งคั่งเช่นเดียวกั๋น หลังจากแต่งงานแล้วนางแล้วก็น้องสาวสามีของนางเนี่ยเกิดกระทบกระทั่งบ่ปออกปอใจ๋ ต่อมาเมื่อน้องสาวสามีถวายข้าวบิณฑบาตแด่พระปัจเจกพุทธเจ้า ด้วยความโกรธ คนบ่ชอบกั๋นเนาะ หันหน้ากั๋นก็พึงมีความโกรธเป๋นตี้ตั้ง ด้วยความโกรธตี้ยังหลงเหลืออยู่ในจิตในใจ๋ก็ทำหื้อน้องสาวสามีของนางเนี่ยตั้งความปรารถนาว่า ขอหื้อเฮาห่างไก๋กับคนพาลเช่นนี้ 100 โยชน์ ปรากฏว่าเมื่อนางได้ยินเข้าก็โขดละกำนี้ ซ้ำบ่ชอบหน้ากั๋นอยู่หั้นแล้ว ก็ซ้ำโขดซ้ำจังน้องผัวเนาะ แล้วก็กึ๊ดว่าพระปัจเจกพุทธเจ้าก็บ่ต้องฉันภัตตาหารตี้นางคนนี้ถวาย นางจึงฮับเอาบาตรแล้วก็เอาภัตตาหารเทขว้าง แล้วก็เอาโคลนใส่จ๋นเต๋มถวายหื้อพระปัจเจกพุทธเจ้า เอาขี้โละขี้เปอะนี่นะ น้องสาวสามีเห็นเช่นนั้น ก็ได้กล่าวว่า โอ้ นางหยังมาเป๋นคนพาลแต๊ว่า หยังบ่ดีแต๊บ่ดีว่า เจ้าจะด่าหรือว่าทุบตี๋เฮาก็ได้ แต่บ่ควรทิ้งภัตตาหารจากบาตรของท่านผู้บำเพ็ญบารมีมาตลอดสองอสงไขย แล้วถวายโคลนตมขี้เปอะขี้โละเนี่ย เมื่อได้ยินดังนั้น เอาละกำนี้ นางก็มีสติกะ กึ๊ดได้ โอ้ ต๋ายละ แล้วก็ฟั่งฮับเอาบาตรมาล้าง แล้วก็ขัดถูด้วยผงเครื่องหอม เอาของมีรสอันเป๋นเลิศอยู่สี่อย่างใส่จ๋นเต๋มบาตร แล้วก็ราดด้วยเนยใส ซึ่งมีสีเหมือนดอกบัวไว้ข้างบน เทตังบน แล้วตั้งความปรารถนาว่า บิณฑบาตนี้มีแสงสว่างฉันใด ขอเราจงมีแสงสว่างฉันนั้น พระปัจเจกพุทธเจ้าก็อนุโมทนาแล้วเหาะไปบนอากาศ อานิสงส์แห่งบุญตี้ถวายภัตตาหารแด่พระปัจเจกพุทธเจ้า ก็ทำหื้อนางมีรูปงามทุกภพทุกชาติ แต่มีกลิ่นตั๋วเหม็น เพราะกระทำกรรมหนักก็คือถวายขี้โละขี้เปอะเนี่ย ถวายโคลนแก่พระปัจเจกพุทธเจ้า สองสามีภรรยาบำเพ็ญกุศล ตราบสิ้นอายุขัยแล้วก็ไปบังเกิดบนสวรรค์ ในสมัยพระกัสสปะสัมมาสัมพุทธเจ้า ทั้งคู่ก็ได้มาจุติจากสวรรค์มาเกิดในกรุงพาราณสี ด้วยบุญตี้เคยสร้างมาทำหื้อสามีได้เกิดเป๋นบุตรของเศรษฐีมีสมบัติเถิง 80 โกฏิ ส่วนภรรยาก็ได้เกิดเป๋นธิดาของเศรษฐีอีกตระกูลนึ่ง และก็มีรูปงามขนาดงามสวยงาม แต่ด้วยผลแห่งบาปตี้เอาโคลนใส่บาตรพระปัจเจกพุทธเจ้า นางจึงมีร่างก๋ายตี้กลิ่นเหม็นอย่างรุนแรง เป๋นตี้รังเกียจของมหาชนตังหลาย ต่อมาเศรษฐีผู้มีสมบัติ 80 โกฏิ สั่งคนมาสู่ขอนาง หื้อไปแต่งงานกับลูกจายของต๋น เมื่อนางไปเถิงบ้านของท่านเศรษฐี เติงบ้านนี่มีกลิ่นเหม็นเหมือนส้วมตี้เปิดฝาไว้ อย่างกับส้วมแตกนี่ รถส้วมคว่ำหน้าบ้านเอี้ย เหม็น ตั้งแต่นางย่างเข้าบ้านไป ภายในธรณีประตู๋เลย เหม็นตั้งแต่หน้าบ้านจ๋นเข้าไปในบ้าน พอลูกจายเศรษฐีฮู้ว่าเป๋นกลิ่นของนาง คือเขาก็หื้อคนปานางเนี่ยกลับไป นางถูกฮับถูกส่งกลับไปกลับมาอย่างเอี้ย เถิงเจ็ดครั้ง โยมป้อโยมแม่ฟังเอาเต๊อะ อุ้มปิ๊กอุ้มกลับมา อุ้มปิ๊กอุ้มกลับมา เพราะว่าบุญกุศลตี้ทำร่วมกั๋นมา เป๋นกู้บุญกู้กรรมกั๋นมาหลายภพหลายจาติ มันจะบ่ป๊นกั๋น แต่ก็ด้วยกลิ่นเหม็นก็อุ้มปิ๊กอุ้มกลับ อุ้มปิ๊กอุ้มกลับกั๋นอยู่นั้นเถิงเจ็ดครั้ง ทำหื้อเกิดความทุกข์ใจ๋เป๋นอย่างมาก ต่อมาเมื่อพระมหากัสสปะสัมมาสัมพุทธเจ้าปรินิพพาน มหาชนก็พร้อมใจ๋ตี้จะสร้างเจดีย์สูง 1 โยชน์ โดยใจ๊ทองคำแท่งแทนอิฐ ธิดาเศรษฐีก็ฮู้จักเปลี่ยนวิกฤตหื้อเป๋นโอกาส นางกึ๊ดว่า เฮาเนี่ยคงมีกรรมตี้ทำไว้ในอดีต จึงต้องมาประสบความทุกข์เช่นนี้ คือกลิ่นตั๋วเหม็น จาตินี้เฮาจะต้องสั่งสมบุญหื้อมากๆ จาติหน้าจะได้บ่ต้องมาเจอกับความทุกข์ขนาดนี้ จากนั้นนางก็นำเครื่องประดับไปหื้อช่างหลอมทำอิฐทองคำร่วมสร้างเจดีย์ ในขณะตี้นางไปเถิงสถานตี้สร้างเจดีย์ พอดีมีก้อนอิฐตกลงมาก้อนนึ่ง นายช่างขาดอิฐตี้จะใจ๊เชื่อมต่อกับเจดีย์อยู่หนึ่งก้อน เขาวางอิฐทองคำลงในบริเวณนั้นด้วยตั๋วเก่า แล้วก็เอาน้ำมันผสมหรดาลกับมโนศิลาก่ออิฐหื้อแน่น แล้วบูชาพระสัมมาสัมพุทธเจ้าด้วยดอกบัวแปดก๋ำ แล้วก็ตั้งความปรารถนาว่า ด้วยบุญกุศลนี้ขอหื้อข้าพเจ้ามีกลิ่นจันทน์ฟุ้งออกจากตั๋ว กลิ่นอุบลฟุ้งออกจากปาก น่าอัศจรรย์ยิ่งนัก บุญตี้ตัดใจ๋ถวายเครื่องประดับทองคำอันล้ำค่า เพื่อทำอิฐสร้างเจดีย์หนึ่งก้อน มีอานุภาพอันบ่มีประมาณเกินคาด เพราะนอกจากสามารถตัดรอนวิบากกรรมหนักตี้นางเคยทำในอดีตชาติได้ ทำหื้อกลิ่นเหม็นนั้นเหมือนกับตี้ว่าส้วมแตกหรือว่ารถส้วมคว่ำอี้นะ ตี้ติดตั๋วนางมาหลาย ได้หายสูญไป บันดาลหื้อกลิ่นจันทน์ฟุ้งออกจากร่างกาย แล้วก็กลิ่นดอกบัวฟุ้งออกจากปากของตั๋วเก่า ในขณะเดียวกั๋น ลูกจายเศรษฐีก็เกิดความกึ๊ดเถิงนางขึ้นมาจับอกจับใจ๋เนาะ จ๋นต้องรีบส่งคนมาฮับ กำนี้มาฮับแล้วก็บ่เอามาส่งละ เพราะว่าบ่าเดี่ยวนี้กลิ่นก๋ายหอมละเนาะ ก็มาต๋ามนางกลับไปอยู่ตวย เมื่อนางไปเถิงบ้านท่านเศรษฐี ทันทีตี้นางเข้าบ้าน ปรากฏว่ากลิ่นจันทน์ แล้วก็กลิ่นดอกบัวนี่ก็ฟุ้งกระจายไปทั่วบ้าน ลูกจายเศรษฐีก็ได้ถามว่า เมื่อก่อนมีกลิ่นเหม็นเนี่ยฟุ้งออกจากร่างกายของเธอเนี่ย แต่บ่าเดี่ยวนี้มีกลิ่นจันทน์หอมฟุ้งออกจากร่างกาย กลิ่นดอกบัวฟุ้งออกจากปากของเธอเนี่ย ไปทำอะหยังมา นางก็ได้เล่าหื้อฟังว่านางถวายแผ่นอิฐทองคำ เจดีย์ สร้างเจดีย์บูชาพระสัมมาสัมพุทธเจ้า แล้วก็ผลบุญตี้ถวายอิฐทอง ได้ตัดรอนวิบากกรรมเหล่านั้นจ๋นหมดเสี้ยงไป ลูกจายเศรษฐีเป๋นผู้มีปัญญาอันมาก เมื่อหันอานุภาพอันยิ่งใหญ่ของก๋านทำบุญตี้เกิดจากก๋านร่วมสร้างเจดีย์ด้วยทองคำของนาง ตี้สามารถส่งผล ได้อย่างอัศจรรย์ในปัจจุบันชาตินี้ ก็ฮู้ว่า โอ้ บุญเนี่ยต้องแฮงเป๋นอันมาก เขาก็ปรารถนาตี้จะได้ทำบุญร่วมตวย กึ๊ดหาวิธีตี้จะทำบุญในครั้งนี้หื้อได้ จึงหื้อช่างนำทองคำไปทำดอกประทุมทองขนาดเต้ากับล้อรถเนี่ย เพื่อนำไปประดับเจดีย์ แล้วก็นำผ้ากำพลตี้มีราคาแปงตี้สุดในสมัยนั้น ไปห่อหุ้มเจดีย์หื้อสวยงาม ในจาติสุดท้าย ธิดาเศรษฐีก็จุติจากพรหมโลกมาเกิดในครั้งพุทธกาล ในตระกูลของพราหมณ์ มีจื้อว่าภัททา สามีมาเกิดในตระกูลพราหมณ์เช่นเดียวกั๋น จื้อว่าปริภิ เมื่อนางภัททามีอายุได้ 16 ปี๋ ปริภิมานพนี่มีอายุได้ 20 ปี๋ ตึงกู้ได้เข้าพิธีแต่งงานกั๋น เพราะว่าบ่อาจขัดความประสงค์ของป้อของแม่ได้ แล้วก็ญาติผู้ใหญ่ได้ตกลงกั๋นปงใจ๋หื้อกั๋นมา หลังจากแต่งงานแล้ว เนื่องจากทั้งสองบ่ได้ฝักใฝ่ในโลกีย์เหมือนกั๋น เป๋นสามีภรรยากั๋นแต่เพียงในนาม บ่ได้ข้องเกี่ยวกั๋นในทางกามคุณ นอนก็เอาหมอนกั้นก๋าง บ่ได้มีใจ๋กึ๊ดไปในทางกามโลกีย์เลย ฮักกั๋นเป๋นปี้เป๋นน้องไป เมื่อบิดามารดาของป้อแม่ของท่านทั้งสองเนี่ยได้ล้มหายต๋ายจากสิ้นชีวิตไปแล้ว ทรัพย์สมบัติของสองตระกูลนี่ ตี้รวมกั๋นนี่เป๋นจ๋ำนวนมหาศาลเถิง 87 โกฏิ ก๋ายเป๋นภาระอันหนักในก๋านดูแล สองสามีภรรยานี่ก็กึ๊ดว่า โอ้ มันเป๋นปัญหาแต๊ มีนักเงินคำเหล่านี้ และอีกอย่างนึ่ง ทั้งสองเมื่อบริวารทำไร่ไถนา ตี้ดินตี้จองของตั๋วเก่า เครื่องมือหว่านไถก็จะไปถูกสัตว์เล็กสัตว์น้อยเสียชีวิต หรือเวลาตากถั่วตากงา ก็จะมีนกก๋ามาจิกมากิ๋นหนอน แล้วก็แมลงตังหลาย ตึงกู้เก๋งกั๋วบาปเหล่านี้จะตกแก่ตั๋วเก่าผู้เป๋นเจ้าของไร่นา แม้บ่ได้ลงมือทำก็ต๋าม สองสามีภรรยานี่ก็ได้ปรึกษากั๋นว่า เออ เหตุใดเฮาต้องมาคอยรับบาปกรรมตี้คนอื่นทำ เฮาควรสละก๋านครองเรือน แล้วก็ออกบวชหาหนตางหลุดป๊นจากวัฏสงสารดีกว่า จากนั้น สองสามีภรรยาก็จ้วยกั๋นปลงผมกั๋นนี่ จ้วยกั๋นปลงผม โกนหัว แล้วก็ครองผ้าย้อมน้ำฝาด แล้วก็อธิษฐานว่า พระอรหันต์เหล่าใดมีในโลก เฮาจักบวชเพื่ออุทิศแด่พระอรหันต์เหล่านั้น แล้วทั้งคู่ก็สะพายบาตรดิน เดินออกจากปราสาท โดยปราศจากความกังวลใจ๋ใดๆ บ่อาลัยใจ๋ข้องอะหยังสักอย่าง ป๋งปั๋นไปหมดลึ้ง บ่อยากมีอยากเป๋นหยังสักอย่าง เมื่อทั้งคู่เดินไปจ๋นเถิงตางสองแพร่ง ปริภิก็ได้กล่าวขึ้นว่า หากว่าเธอเดินต๋ามหลังเฮาอยู่อย่างเนี้ย คนตังหลายใครๆ ก็จะพากั๋นติฉินนินทา ว่าพวกเฮาเนี่ยบวชแล้วยังบ่ยอมพรากจากกั๋น ยังอยู่ตวยกั๋นอยู่ อกุศลจิตของคนตังหลาย อกุศลจิตของคนตังหลายเช่นเนี้ย จะทำหื้อเขาตังหลายนั้นตกนรก มันบ่ดี เฮาจะทำหื้อคนอื่นได้รับความทุกข์ไปตวย ฉะนั้นเธอจงเลือกทาง ทางใดทางนึ่ง แล้วเฮาจะไปอีกตางนึ่ง นางก็ทำประทักษิณสามรอบ แล้วก็ประคองอัญชลีพร้อมกล่าวว่า ความสนิทสนมกรรมฐานมิตร ตี้มีมาประมาณแสนกัป สิ้นสุดลงแล้วในวันนี้ จากนั้นตึงกู้ก็แยกทางกั๋นไป เป๋นกู้ดองกั๋นมานี่แสนกว่าจาติดู ประมาณแสนกัป บัดนี้ก็ขอสิ้นสุดลงในวันนี้ จากนั้นทั้งสองก็แยกตางกั๋นไปคนละตางแล้วกั๋นนี่ ในคัมภีร์บันทึกไว้ว่า ขณะตี้ทั้งสองแยกจากกั๋น แผ่นดินไหวสะเทือน กล่าวได้ว่าแม่เฮาสามารถรองรับขุนเขาในจักรวาล และเขาพระสุเมรุได้ แต่บ่สามารถจะรองรับคุณธรรมทั้งหลายของท่านทั้งสองนี้ได้ คุณธรรมตี้ท่านทั้งสองนี้ทำร่วมกั๋นมาหลายภพหลายจาติ เป๋นแสนกว่าจาติหาประมาณบ่ได้ บัดนี้เพื่อหลุดพ้นเข้าเถิงซึ่งพระนิพพาน หรือว่าเป๋นพระอรหันต์ดับซึ่งทุกข์ โศกโรคกิเลสตังหลาย ท่านก็ออกบวช ทั้งหลายทั้งมวลนี้ได้ทำร่วมกั๋นมา แต่ก็จบในครั้งนี้ เพราะว่าต่างคนต่างต้องก๋านซึ่งธรรมอันสูงสุดก็คือนิพพาน ก็คือก็บ่ต้องกลับมาเวียนว่ายต๋ายเกิดอีกแล้ว อย่างนี้เป๋นต้น ขณะนั้นแม่ยอดเขาพระสุเมรุก็เอนเอียง บรรลือลั่น ในอากาศก็มีฟ้าแลบฟ้าฮ้อง จากนั้นปริพริก็เดินไปพบกับพระสัมมาสัมพุทธเจ้า ประทับขัดสมาธิอยู่ตี้ใต้ต้นไทร แล้วก็ได้อุปสมบทเป๋นภิกษุ ในวันตี้ 8 ท่านก็ได้บรรลุเป๋นพระอรหันต์ พร้อมด้วยปฏิสัมภิญาณ แล้วก็ต่อมาก็ได้รับก๋านยกย่องจากพระศาสดาว่าเป๋นผู้เลิศในทางถือธุดงค์เป๋นวัตร ท่านเป๋นผู้สมถะเป๋นอันมาก ส่วนนางภัททกาปิราณีได้ไปบวชอยู่ในสำนักปริพาชก เพราะว่าต๋อนนั้นพระพุทธเจ้ายังบ่ได้ทรงอนุญาตหื้อมีก๋านบวชสตรีเตื้อ แต่ต่อมาเมื่อมีพุทธานุญาตหื้อสตรีบวชได้ พระนางประชาบดีโคตมีเถรีเนาะ ได้บวชเป๋นภิกษุณีรูปแรกในพระพุทธศาสนาแล้ว นางก็จึงมาขอบวชในสำนักของนาง แล้วก็ได้เป๋นภิกษุณี แล้วก็ได้รับบรรลุธรรมเป๋นพระอรหันต์ พร้อมได้ปฏิสัมภิญาณ แล้วก็มีญาณตวยระลึกเถิงชาติขี้เก่าขี้หลังได้ พระภัททกาปิราณีนี่ได้สร้างบุญในพระพุทธศาสนามาหลายภพหลายจาติ แล้วก็เคยถวายทองคำบูชาพระสัมมาสัมพุทธเจ้าหลายครั้ง ทำหื้อท่านสมบูรณ์พร้อมด้วยรูปสมบัติ มีความงาม ก็คือเกิดมามีรูปงามทุกชาติ แล้วก็สมบูรณ์พร้อมด้วยทรัพย์สมบัติ คือได้เกิดในตระกูลเศรษฐี มีชีวิตความเป๋นอยู่ตี้สุขสบาย ในจาติสุดท้าย ท่านมีเพียงรูปงามแล้วก็ร่ำรวยเต้าอั้น แต่ยังได้บรรลุธรรมเป๋นพระอรหันต์ สมบูรณ์พร้อมด้วยคุณธรรมทั้งหลาย แล้วก็ยังมีความสามารถในก๋านระลึกชาติ จ๋นกระทั่งพระสัมมาสัมพุทธเจ้าเนี่ยยกย่องหื้อต้านไว้ในต๋ำแหน่งเป๋นผู้เลิศกว่าภิกษุณีทั้งหลาย ในด้านผู้มีบุพเพนิวาสานุสติญาณ เป๋นภิกษุณีหนึ่งในจ๋ำนวน 13 รูปตี้ได้ฮับแต่งตั้งหื้อเป๋นผู้มีเอตทัคคะ แสดงว่าภิกษุณีในสมัยตี้พระพุทธเจ้าเฮาอยู่นี่ มีเพียง 13 รูปนะ ตี้ได้ฮับก๋านยกย่องเป๋นผู้เลิศในด้านต่างๆ ซึ่งพระภัททกาปิลานีนี่เป๋นผู้เลิศในเรื่องของบุพเพนิวาสานุสติญาณ คือก๋านระลึกชาตินั่นเอง หมู่เฮาตังหลายตี้เกยสร้างบารมีมาหลายภพหลายชาติเจ้นเดียวกั๋น ฉะนั้น คงบ่ได้ ถ้าเฮาบ่ได้ทำบุญทำกุศลมาหลายภพหลายชาติ เฮาก็คงบ่ได้มาเกิดเป๋นมนุษย์ บ่ได้มาพบพระพุทธศาสนา บ่ได้มาสร้างบุญสร้างกุศลบารมีเหมือนทุกๆ วันนี้ เพราะว่าบุญสามารถดึงดูดสิ่งดีๆ คนดีๆ ของดีๆ ช่องทางดีๆ โอกาสดีๆ หื้อเข้ามาในชีวิตของเฮาได้อย่างบ่คาดฝัน แล้วก็สามารถขจัดปัดเป่าปัญหาต่างๆ หื้อมลายหายสูญสิ้นไปได้ วิบากกรรมตี้ทำหื้อเกิดทุกข์โศกโรคภัย ก็จะถูกตัดรอนหื้อเบาบางลง หรือหมดสิ้นไปอย่างฉับพลันทันทีในปัจจุบันชาติ ดังเรื่องราวของพระภัททกาปิลานีตี้ได้กล่าวมา หื้อโยมป้อโยมแม่ท่านผู้ฟังได้ฮับฟังกั๋นในวันนี้ เพื่อว่าจะได้นำไปปรับใจ๊ แล้วก็ไปพิจารณาเถิงคุณตังหลาย ตี้จะเป๋นประโยชน์กับหมู่เฮาตังหลายในก๋านประพฤติปฏิบัติ ในก๋านใจ๊ในชีวิตประจ๋ำวันได้ ซึ่งในวันนี้รายก๋านธรรมะยามเย็น แล้วก็รวมไปเถิงนิทานชาดก ตี้ได้นำมาเล่ามาอู้ แล้วก็ประวัติของภิกษุณีในพระพุทธศาสนา ตี้ท่านได้ดำเนินชีวิตมาหลายภพหลายจาติ ได้ประสบสิ่งต่างๆ มากมายมา ท่านก็มาเถิงจุดตี้เรียกว่าสำเร็จก็คือเถิงเป๋นพระอรหันต์ ทุกคนก็ย่อมจะเถิงสุขได้ก็คือก๋านป๊นจากกิเลสตังหลายได้ ฉะนั้น รายก๋านธรรมะยามเย็นในวันนี้ได้เดินทางมาใก้จะหมดสิ้นเวลา ก็โยมป้อโยมแม่ แล้วก็ท่านผู้ฟังรายก๋านก็จะได้พบเจอกั๋นใหม่ในวันเสาร์หน้า กับตุ๊เจ้าบ้านเห็ดวัดทุ่งบ่อแป้น ทางคลื่นวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ ทุกวันเสาร์เวลา 18 นาฬิกาถึง 19 นาฬิกา โดยคณะสงฆ์นักเผยแผ่จังหวัดลำปาง ซึ่งในวันนี้ตุ๊เจ้าบ้านเห็ดก็ได้นำทั้งนิทานชาดก แล้วก็อานิสงส์การฟังธรรมก็ดี แล้วก็ประวัติของภิกษุณี แล้วก็พระมหากัสสปะเถระ ผู้มีคุณูปการในพระพุทธศาสนา ได้มาเล่า ได้มากล่าวหื้อท่านทั้งหลาย เพื่อเป๋นหลักนำไปปรับใจ๊ เพื่อเป๋นประโยชน์แก่ตนเองและผู้อื่นต่อไป ในก๋านนี้ก็ขออ้างเอาคุณพระรัตนตรัย ซึ่งแก้วสามประการมีคุณพระพุทธ พระธรรม พระสงฆ์ ขอได้อำนวยอวยพร หื้อท่านทั้งหลาย ได้ปราศจากทุกข์โศกโรคภัย อุปัทวะอันตรายทั้งหลายทั้งปวง หื้อเป๋นตี้หุมฮักแก่คนและเตวดา หื้อมีโจควัน โจคเดือน โจคยาม โจคปี๋ สิริมังคละมงคลแก่ท่านทั้งหลาย หื้อมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธรรมสารสมบัติ บังเกิดแก่ท่านทั้งหลาย คิดสิ่งหนึ่ง หวังสิ่งใดประการใดก็ตาม อันเป๋นไปด้วยความชอบธรรม ทุกประก๋านนั้น ก็ขอหื้อความปรารถนานั้นจงพลันสำเร็จ จงพลันสำเร็จแก่ท่านทั้งหลาย และก็ขอหื้อปราศจากโรคภัยไข้เจ็บตังหลาย หื้อไหลไปกับน้ำ ตกไปกับไฟ อย่าได้มาใก้มากาย หื้อต้านตังหลายเป๋นผู้มีโจ้คมีลาภ วาสนาปะแป้ศัตรู อันตรายทั้งหลายทั้งปวง เดินต้าเดินตางไปทิศตะวันตกตะวันออก เพื่อสิ่งตะวันตกตะวันออก ขอกเหนือหนใต้ สิ่งใดก็ขอหื้อได้พบสิ่งอันเป๋นสิริมงคล มีพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ คุ้มครองปกปักฮักรักษา หื้อมีความสุขความเจริญโดยทั่วกั๋น ธรรมะยามเย็นในวันนี้ กับตุ๊เจ้าบ้านเฮ็ดต้องลาไปก่อน ขอความสุขความเจริญบังเกิดแก่ท่านทั้งหลาย ธรรมะสวัสดีในวันนี้ ขอเจริญพร ธรรมะยามเย็นในวันนี้ กับตุ๊เจ้าบ้านเฮ็ดต้องลาไปก่อน ขอความสุข